想问下大家，有冇试过喺一日之内用$1,000赚到成$10,000翻嚟啊？你赚大钱或者输大钱，都有机会系因为你遇到黑天鹅事件。但反转咁谂啊，如果你识得把握黑天鹅事件，你有机会创造巨大嘅财富嘅。就举一个例子啊，喺2016年就系英国嘅脱欧公投啊，当时所有人都冇谂过英国会脱离欧盟。喺咁嘅事件之下咧，英镑对美元咧就从1.5跌到去1.3，即系话你用$1,000沽空英镑嘅话，你就喺一日之内赚到$20,000翻嚟，整整系20倍啊！如果你有一个被动收入循环圈，呢、这个循环圈系每一日都俾紧被动收入你，你愿唔愿意将你多余嘅收入攞去试下呢个事件啊？所以如果今后你真系想把握呢啲嘅事件，因为每年都有噶嘛，你就快啲去我的分享会啦！喺我的分享会入边，我会话俾你听好多一啲关于投资嘅知识啊、自动交易知识，甚至乎一啲被动收入嘅方案都可以俾到你噶。